బాబాయ్ ఆగు ఆగన్నా కూడా అసలు ఆగుతుందా రావట్లే అసలు. ఖమ్మం జిల్లా ఏన్కూరు మండలం జన్నారం వాగులో కొట్టుకుపోతున్న లారీ ఎంత చెప్పినా వినకుండా లారీని ఒడ్డు మీద నుంచి వాగులోకి తిప్పాడు. ఆ వాగు ఉధృతంగా ఉండటంతో వాగులో కొట్టుకుపోతున్న దృశ్యం. ఎప్పుడైనా పెద్దలు చెప్పిన మాట వినాలి, వినకపోతే ఇదే. మనుషులు చెప్తున్నా కూడా అర్థం చేసుకోకుండా అలా తీసుకుపోవటం ఏంది? చూడు అతని పరిస్థితి ఏంటో. ఇప్పుడు అతను దాంట్లో నుంచి ఎట్లా బయటపడతాడో ఎవరికి అర్థం కాని పరిస్థితి. దాంట్లోంచి దూకాడో లేదో కూడా అర్థం కావట్లేదు.